intelligence accomplished. Oh, วางเสร็จแล้ว Nothing to see here, guys. Just walk away. Okay, they're not walking away. They're not walking away. Uh-oh. I am sorry about this, but it has to look real. อ้าวจะขอโทษนะแต่ว่าต้องอะไรอย่างนี้อ้าวอ้าวโอ้ I don't think it'll bruise your face. These suits were built with durability in mind. Oh, must be Soren. นายน่าจะเป็นโซเรนแน่เลยใช่ฉันเป็น Must I be? I'm not sure if I want to sometimes. Sometimes I'd prefer to be anything. ถามแล้วกันว่านายกระตุ้นฉันทำไมWhy did you hit me? ทำไมต้องตีฉันด้วย There were strategic reasons and a personal one. You are trespassing after all. You hit me hard. นี่ไงนายทุบหน้านายทุบหน้าฉัน You upset the Enderman and I got you to safety. อ๋อคือเหมือนแบบว่านายทำให้ Enderman โกรธ As far as introductions are concerned. เหมือนเราทำให้ Enderman โกรธแล้วนี่ก็คือมันแบบว่าแบบเราอะโดนฆ่าเรียบร้อยแล้วอะไรประมาณนี้ไงก็คือมันหลอก Enderman ว่าแบบไอเนี่ยตายแล้วอะไรอย่างงี้Whatever your issue is, whatever your problem, it has occurred before and has been solved. แต่ว่าเมื่อกี้แบบพอระวางตามรูปแบบเมื่อกี้แล้วเหมือนแบบ Enderman มองแล้วแบบมันโกรธเราเนาะ I've gone out of my way to avoid these types of problems. I don't even remember what it looks like. เราจะต้องช่วยโลกนะ How? ทำยังไงล่ะระเบิด Enderman มองใหญ่เลยแล้วไม่ได้แบบ There's a wither storm on the loose and it's eating นี่ไงมี wither storm ซึ่งมันกำลังแดกโลกเราอยู่ You don't need me you need my stuff เราไอ้นั่นเราก็บอกว่า I found that when you give people what they want they turn on ไอ้เจ้าเนี่ยมันบอกว่าแป๊บนึงนะ He said that before แล้วเราไม่ได้เป็นฮีโร่หรอกคือเขาบอกว่าเหมือนแบบเขาไม่ต้องการเขาหลอกอะไรอย่างเงี้ยคือต้องการแค่ของอย่างเดียวเราก็เลยถามไปว่าแล้วเขาไม่ได้เป็นฮีโร่หรอThey always do what you expect, almost to a fault. You're a stranger. And what you're asking for is too dangerous. I have the amulet. What? Amulet. Gabriel gave it to me. Gabriel? Gabriel asked me to reassemble the Order of the Stone. The Order of the Stone? They asked for me? I've always known they needed me, but I was never sure if they Gabriel wanted is your friend. me. Gabriel is your friend.I don't know. Does he ever talk about me? Sure. What kinds of things do they say? แล้วจะหมอนั้นพูดคุยเกี่ยวกับอะไรฉันบ้างอะไรเงี้ยGive me an example. I can't think of any specifics, but they've said nothing but good things. คือเขาก็พูดแต่ข้อดี Good things. Yes. But what about you? Are you my friend? แล้วไม่ถึงแล้วเราอ่ะเราเป็นเพื่อนนายหรือเปล่าอ่ะคือไม่ถึงตัวเราอ่ะไอตัวเนี่ยแสดงว่าเหมือนไม่ค่อยมีเพื่อนหรือไงไม่รู้นะ Don't worry I'm going to help you ไม่ต้องห่วงหรอก That's what friends do เดี๋ยวฉันจะช่วยนายเองBefore we leave เพราะเนี่ยแหละคือสิ่งที่เพื่อนต้องทำ Friends a gift A gift of song โอเคเขามีของที่จะให้มีเพลงจะให้เอาไง Gary, scary, มีเพลงให้ฟังด้วยอ่ะเฮ้ยเอ็นเดอร์แมน Sally Dilly Dallys Give her credit she tries They might look the same to the untrained eye But that's a lie So I say ไม่ต้องขัดขวางอ่ะปล่อยไปงี้อุ้ย Wait is that are you Soren Whoa! กำลังร้องเพลงเพลินๆไอ้นี่เข้ามาพอดีโอ้ You look terrible. นายดูแย่มากเลย Hello, old friend. สวัสดีเพื่อนเก่าเพื่อนยาก I've been looking for you. เรากำลังตามหานายอยู่ทำตามเสียงแหบทำเจ๊ดะเอ็นได้ไหมเขาอยู่ข้างในโอ้คีโอคีขี้เข้ามาอยู่ข้างในโอ้เอ็นเดอร์แมนเข้ามาอยู่ข้างในตายถามว่าเกิดอะไรขึ้นน่ะ What's happening You've upset them You've altered their behavior Okay let's go โอเคเราทำให้เอ็นเดอร์แมนโกรธโอเคแล้วเอ็นเดอร์แมนมันเข้ามาข้างในนี้ได้ไงไม่รู้เนาะโอ้โหAnd the hits just keep on coming.
แล้วมันก็เข้ามาเต็มโอเค I wasn't expecting so many house guests. There's no way I have enough seashell soaps for all of them. How are we supposed to get out of here? แล้วเราจะออกไปจากที่นี่ยังไง We need to come up with a plan. And not our usual we'll come up with a plan when we have to. Oh wait, now we have to. หลับตาแล้วก็ความหวังแล้วกัน Keep our eyes closed. อ่ะหลับตาซะจริงๆมองเท้าไอ้เดอร์แมนก็ไม่เป็นไรนี่นะหลับตาซะอ๋อนี่ไงนี่ไงเอเดอร์แมนเกลียดน้ำถ้าสมมุติเราทำให้น้ำกระชอกได้เอเดอร์แมนก็จะก็คือเอเดอร์แมนเกลียดน้ำอ่ะแหละก็คือถ้ามีปัญหาอะไรก็กระโดดลงไปในน้ำอ่ะฮะเฮ้ยเฮ้ยโอเคเราจะอยู่ตรงนี้แล้วกันนะเขาจะรออยู่ตรงนี้แล้วกันโอเคมองหน้าทำไมล่ะเฮลโหลเฮลโหล try not to die พยายามอย่าตายนะฮะโอเคเราจะจัดการกับน้ำได้ยังไงCome on. What are you waiting for? รออะไรล่ะจัดการซะ Plan was break the fountain. So เนี่ยทำให้น้ำทะลักซะเย่ทะลักได้แล้วโอ้เอ็นเดอร์แมนเกลียดน้ำไปโอเคเร็วพวกเราทางปลอดโปร่งแล้วโอเคข้างหน้าก็มีอีกนะฮะ We're gonna dieเรากำลังจะตายโอ้ไอ้หมูบ้าไม่มีใครต้องตายทั้งนั้นแหละแล้วเดี๋ยวเขาจะไปทุบเจ้าน้ำบ่อน้ำนั้นอีกอันหนึ่งโอเคโอเคเดินไปเดินไปเดินไปดูเอ็นเดอร์แมนมองดูขอบตามันเดินไปเดินไปไม่มีอะไรใช่ไหมเดินสะดุ้งแป๊บสวัสดีครับฮัลโหลฮัลโหล Fountain number 2 prepare to meet your doom Okay everybody let's go โอเคทุกคนไปกันได้แล้วWhat's the hold up? มีปัญหาอะไรหรือเปล่ามโอ้ตายมันอยู่ทุกที่เลยแล้วเราจะทำยังไงล่ะทีนี้ I mean physically and psychologically โอเคหลับทุกคนหลับตาลง Eyes down everyone grab onto me หลับตาและจับมือฉันไว้แล้วไปด้วยกันคือยังไงก็ช่างเถอะหลับตาแล้วก็เดินไปเลยโอเคฮะเดินไปเดินไงอ่ะอ๋อค่อยๆตึงเดินเดินเดินเราเป็นคนชาติไทยต้องเดิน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 หน้าก้าวหน้าก็ปากันเดินเพลงอะไรก็ไม่รู้เหมือนกันเดินเดินเดินโอ้เอ็นเดอร์แมนมองเต็มเลยตายแล้ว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 มาต้อนรับยืนต้อนรับเสด็จเราเฉยเลยสวัสดีครับ turn around or not ยังไงเอ่ยโอเคมันดักข้างหลังแล้วดักข้างหน้าด้วยทำไงล่ะฮะสวัสดีครับสวัสดีครับสวัสดีครับ This guy's right in my face มีมันกำลังมองหน้าเราอยู่มันกำลังมองหน้าเราอยู่มันกำลังจะจุ๊บหน้าเราด้วยมันกำลังจะจุ๊บมันกำลังจะจุ๊บมันกำลังไม่มีอะไรว้ายโดดลงน้ำด่วนเลยโดดลงน้ำด่วนเลยโอเคลงน้ำด่วนเลยครับลงน้ำด่วนเลยครับไปเร็วสิครับรอแมวอะไรโอ้ when I constructed this place I worried about how flammable my building material was so I installed a fire suppression system คือเขาก็รู้แหละว่าสักวันอะสถานการณ์อย่างนี้มันต้องเกิดขึ้นเพราะฉะนั้นเขาก็ได้ติดตั้งระบบIf we activate it, it could disperse all these Endermen while we swim to safety.
Can we reach the controls from here? อ๋อคือเขาได้แบบทำแผนไว้แล้วคือแบบสักวันเนี่ยมันคือแบบเผื่อแบบเผื่อเขาแบบทำการเผื่อสถานการณ์นี้ไว้เรียบร้อยแล้วซึ่งต้องไปยกลีเวอร์ซึ่งลีเวอร์เนี่ยมันอยู่ข้างบนนี้โอเคโยกดิโอ้โหเอ็นเดอร์แมนโยกโยกเงียบโยกแล้วเกิดอะไรขึ้นเกิดอะไรขึ้นน้ำเหรอโอ้น้ำโอ้น้ำอ๋อโคตรฉลาดเลยมันใช้งานได้อยู่โอ้น้ำทำดีมากเจสซี่แล้วคราวนี้เราว่ายน้ำไปที่แถบดอนนั้นซะอ๋อว่ายน้ำเร็วๆโอ้โหโอ้โหนี่เขาเป็นคนที่โคตรฉลาดเลยเนี่ยแบบรองรับสถานการณ์นี้ด้วยอ่ะก้มลงโอ้ต้องแข่งกับเวลาด้วยแถบดอนอยู่ไหนอ่ะอ๋อแถบดอนอยู่นั่นอากาศอากาศจ๋าอากาศอย่าเพิ่งหมดสิลูกอากาศลองไปสิลองไปสิไอ้เพื่อนบ้านนี่ลองไปแล้วยิบจับมือไว้แล้วไปด้วยกันเหมือนว่าไม่มีวันจะก้าวไปบันนั่นใจก็ไปร่วมใจลองไปสิไอ้พวกนี่ลองไปไอ้เพื่อนป้าลองปิดประตูปึ๊บอ๋อเอาไปดิที่ของนายเอาไปเลยโอเคดึงมันกำลังจะคืนเข้าไปแล้ว